สบายดีพี่น้อง ชาวไทย ชาวลาว และชาวต่างประเทศ สบายดีเนาะ มื้อนี้ก็ออกมาสายแหน่จักหน่อย แต่ก็มาเลี้ยงแคมบ้าน แคมเฮือนคนเนาะพี่น้อง แล้วก็เฮือนแม่เพิ่น เพิ่นเป็นกรรมการวัดเนาะ ที่เพิ่นมาเลี้ยงซุปี ปีที่ผ่านมายังบ่ทันได้มีบ้านเนาะ ปีนี้มีแล้ว บ้านเกิดขึ้นหลังหนึ่ง เพิ่นห่างต่างมีเนาะ สาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวออกะอยากมีคือกันเนาะพี่น้อง แต่หั้งสิบ่ใหญ่ปานนี้ คร้านกวด มันบ่มีหม่องให้งัวอยู่ เฮาต้องคิดเห็นงัวก่อนเนาะ เพราะเฮามีย้อนงัวเนาะพี่น้อง ถ้าบ่มีงัว เฮาก็เหมือนว่าบ่มีหยังเลย เฮาก็บ่มีครอบครัวนำเนาะพี่น้อง เฮาบ่เฮ็ดใหญ่ปานนี้ เฮ็ดน้อยๆ เนาะพี่น้อง ส่ำกุฏิวัดเนี่ย มื้อนี้ก็เลี้ยงมาเรื่อยๆ เนาะพี่น้อง นำแคมบ้านแคมหยังหญ้าก็จั่งซี้ล่ะพี่น้อง อันนี้ก็ฝนปรอยๆ บ่แดดมาได้ 2 อาทิตย์แล้วเด้พี่น้อง อยู่เนี่ย 2 อาทิตย์สิกว่าแล้ว งัวก็อยู่อย่างดีพี่น้อง มื้อนี้บ่ทันได้ออกท่งพุ้นล่ะ บ่ายๆ พุ้นล่ะพี่น้อง ออกส่ำบ่ กินนำหม่องนั้นหม่องนี้ คันมีน้ำก็สิกินอยู่ แต่ว่าถ้าบ่มีน้ำ งัวมันก็หิวน้ำ มันก็ต้องออกท่งพี่น้อง กินจั่งซี้ล่ะ หม่องใดเพิ่นบ่หวงก็กิน เลี้ยงวัวทุกวัน มึงกินเด้อดำเด้อ มึงย่างเด้อ มื้อนี้ก็ห่อหมกหน่อไม้เนาะพี่น้องเนาะ ช่วงนี้หน่อไม้ก็จะห่อหมกหน่อไม้กินเรื่อยๆ หญ้าหลายบ่แพ้พี่น้อง มันบ่กิน มันตั้งย่าง มันไปเรื่อยๆ หั่น มันตั้งใจกิน มันอิ่มเด้พี่น้อง บ่าย 3 นี่ก็อิ่มแล้ว นี่เขาออกคอกมา 9 นาฬิกา 28 นาที เราตีเป็น 10 โมง 11 โมง 12 โมง 13 โมง 14 โมง 15 โมง 5 ชั่วโมงเนี่ย คันมันตั้งใจกินอิ่มเด้พี่น้อง ย้านแต่มันบ่ตั้งใจกิน หญ้ายังดีเลย เฉพาะอยู่ตรงเนี้ยพี่น้องเอ้ย บ้านสวย แต่ว่าถ้าสาวเลี้ยงงัวหน้าแหมแก้มใหม่เฮ็ดเฮือนก็สิบ่เฮ็ดกำแพงจั่งซี้ดอกพี่น้อง มันคือเป็นคุกขังเจ้าของอยู่แม่นพี่น้อง โอ้ย ง่วงนอนอากาศเนาะพี่น้องเนาะ เฮาก็จะไปลัดงัวทางนั้นมันย่าง ส่วนบ้านเจ้าของพื้นที่แล้ว ลูกสาว ลูกสะใภ้เป็นแพทย์นะคะ ตั้งใจกินเด้อ อย่าไปเลยๆ เด้อ มีดอกชบาบานแย้ม แม่ดอกชบาบานแย้ม นั่นสิเลยพี่น้อง สาวเลี้ยงงัวหน้าแหมแก้มใหม่ โทรศัพท์ก็หน้าจอแตกเลยพี่น้อง กล้องก็บ่ดี เป็นมัวๆ พุ้นน่ะหญ้าพี่น้องเอ้ย บ่แม่นน้อยๆ คันมันตั้งใจกินน่ะ พุ้นน่ะเบิ่ง หญ้า เลี้ยงอยู่แต่หม่องนี้ก็ได้พี่น้อง เว้าซื่อ หญ้าบักคักเลย พุ้นน่ะ อันนี้ต้นผงชูรสนะคะ แต่ว่าต้นเอิ้นนำเขาเจ้าแหละ เฮาก็บ่ฮู้ แต่ว่าเฮามักเอายอดมันไปต้ม ไปอันนั้น ไปกินกับป่นลวกเนาะพี่น้อง อยากกินเข้าไป ฝนก็ตกลงมาใส่หญ้าให้แหน่ ให้มันมีน้ำแหน่ งัวสิบ่ได้หิวน้ำ กินอยู่นี่อิ่มแล้วเด้พี่น้อง กินอิ่มแล้วก็ไปกินหญ้า กินอิ่มแล้วก็ไปกิน กินอิ่มแล้วก็ไปกินน้ำ กินน้ำอยู่คอก แล้วก็มาใหม่ นั่ง ขอบใจเด้อจ้า ขอบคุณเด้อ พี่น้องป้องปาย เอื้อยอ้าย คู่ทุกคนที่กดไลค์กดแชร์เนาะพี่น้องเนาะ กดไลค์ฟังสาวเลี้ยงงัวหน้าแหมแก้มใหม่เว้าเนาะพี่น้องเนาะ ก็นี่แหละชีวิตสาวออก็บ่มีหยัง มีแต่งัว อาศัยงัวนี่ล่ะพี่น้อง คันเฮ็ดเฮือนก็สิให้งัวเป็นที่หนึ่งก่อน เจ้าของอยู่จั่งใดก็ได้เนาะพี่น้องเนาะ แต่ว่างัวนี่ต้องมาที่หนึ่ง แต่ว่าเว้าก็เว้าเนาะ ปกติก็เป็นคนบ่คือหมู่ อันนี้ก็มักอยู่เฮือนสูงเนาะพี่น้อง เฮือนสูง แต่ว่าข้างล่างต้องเปิดโล่งเด้พี่น้อง ข้างล่างเปิดโล่ง งัวก็กินหญ้า พอได้งัวได้ย่าง งัวน้อยได้ส้นฮ่มส้นเงาพี่น้องเอ้ย เฮาอาศัยให้เขาได้ประโยชน์จากเขา เฮาก็ต้องเฮ็ดประโยชน์กับเขาให้ดีๆ เนาะพี่น้องเนาะ วัวกินหญ้าจ้า เครื่องตัดหญ้าให้นะจ๊ะ คุณตาคุณยาย มีเครื่องตัดหญ้ามาให้ถึงหน้าบ้านเลย ตั้งใจกินเด้อ มันบ่นั่น หญ้ายางงามเนี่ยมันย่างเด้พี่น้องนะ มันย่างไปเรื่อยๆ หญ้ามันงาม มันโพดหญ้า คนไทยเขาเอิ้นว่ามันพร่านหญ้า แต่ว่าคนลาวเขาเอิ้นว่ามันโพดหญ้า มันหลายๆ แหมพี่น้อง มันต้องเหี่ยนๆ สั้นๆ ก็เหลือโตนผู้เพิ่นบ่มีที่อยู่ทางอื่นเนาะ อันนี้ก็บ่มีที่พี่น้อง ก็อาศัยเลี้ยงนำป่านำดงนำดอนจั่งซี้ล่ะพี่น้องเอ้ย จังบ่บัดเนี่ยเนาะพี่น้องเนาะ จังบ่ จะเอเบบี้ดอนบ่ พุ้นน่ะ บักบุญน่ะ พ่อพันธุ์น่ะ ไทยใหญ่โบราณน่ะ สัตว์หญ้าอย่างคัก น่ะ เห็นบ่ อีแปร บ่ได้ไปเลี้ยงไก่เขาดอก มื้อนี้กูสบายหาย สิเข้าคอกซะได้บุพี่น้อง เลี้ยงอยู่นำมื้อนี้ ไปกินน้ำเทื่อเดียวเด้อมื้อนี้ อยู่คอกพุ้น เข้าคอกเลยซะได้บุ เลี้ยงอยู่นี่ล่ะ ตกมาคักๆ แน่ อย่าลิ้นน้อยๆ พอได้น้ำค้างหญ้า พอได้ให้มีน้ำกินแน่เนาะพี่น้องเนาะ ตกมาค่อยๆ มันเป็นจั่งใดดอก เนี่ยเห็นบ่ มึนหลายผูกคอพี่น้อง มันแล่นไปเข้าเขายามมื้อคืน ฮู้จักความมันไปล่ะเด้ ไปตัวเดียวก็ไป ก็เจอแล้วพี่น้องเอ้ย พุ้นล่ะ ผูกคอไปละ มึงไปเข้า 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 รถเด้อ รถเด้อ ดื้อเด้อ ตัวน้อยๆ ซื่อๆ ถ้าตัวเป็นตัวผู้สิซื้อให้ดื้อเด้พี่น้อง ถ้าตัวแม่สิมีซื่อ ถ้าตัวผู้สิซื้อให้ดื้อ ดื้อเบิดเลย ซื่อว่าบักดื้อเบิดเลยนะ อยู่อย่างดีเลยพี่น้อง อยากมีอู่หลาย แต่กับแขนบ่ได้ มันแม่นที่เฮา กรรมการวัดนะคะ พุ้น ซุมหนึ่งกินอยู่ในพุ้น พุ้น กินยอดโพง มันเข้าไปหากิน อลังการเลย เพลแล้วว่า ได้ยินเสียงคือเสียงตุ่มๆ อ๋อ เพลแล้ว 11 นาฬิกาแล้วพี่น้องเอ้ย 11 นาฬิกา 7 นาที มันต้องโปรยลงมา โปรยลงมา ฟ้าแดด พี่น้องเอ้ย อือคือ อยู่ได้ 2 อาทิตย์กว่าแล้วเด้อพี่น้อง ทั้งนี้ คันตกก็ตกคัก คันแล้งก็แล้งคัก คันมืดก็มืดคัก ทั้งกาฬสินธุ์เนี่ย นั่น ฝนโปรยลงมาแล้ว ดีจังเลย ไม่สนนะจ๊ะ วัวทางนี้กินหมด วัวบางคอกนี่ ฝนลงมาสิบ่กินเด้อพี่น้อง ย่าง แต่ว่าอยู่นี่กินจ้า ตกแฮงปานใด คันบ่แฮงคักๆ คันแฮงคักๆ จั่งเข้าฮ่มจ้ะ ถ้าบ่แฮงมันก็กินเสีย มันบ่กินน้ำเด้อพี่น้อง มันกินหญ้านี่ กินหญ้า มันก็มีน้ำนำ มันดีอย่างหนึ่ง เราบ่ต้องหาอะไรหาน้ำ เพราะว่าฝนมันลงมาใส่หญ้า แล้วมันก็กินหญ้ากับน้ำ น้ำกับหญ้าอยู่นำกัน มันก็หล่อเลี้ยงไส้บ่ให้แห้งเนาะพี่น้องเนาะ ฝนลงมาแฮงๆๆ เด้อ ขอบคุณหลายๆ เด้อ อีพ่อพระอินทร์ก็ได้ ซอยลูกซอยหลาน ลูกหลานบ่มีไผ มีโตคนเดียว อาศัยเพิ่นอยู่ อาศัยเพิ่นอยู่ก็บ่แม่นว่าสิขายเอาแต่เจ้าของเด้อพี่น้อง ขายก็ให้ค่าเช่าเพิ่นปีละ 5,000 เนาะ ก็บอกเพิ่นแล้วเนาะ ช่วงนี้เฮาก็กินข้าวกับแจ่ว กินข้าวกับหมกหน่อไม้ไปก่อน หน่อไม้หลายก็กินหน่อไม้ เมนูเนาะ ป๊าด ลงเม็ด ลงเม็ดแฮงอยู่เด้พี่น้อง เห็นบ่ ลงเม็ดแฮง ถ่ายได้ย้อนอยู่ใต้ฮ่ม สะเดาหรือกระเดาเด้พี่น้อง คันซั้นอยู่บ่ได้ วนไปวนมาพี่น้องเอ้ย มันกินหญ้าแล้วเนาะ ตกลงมาใส่หญ้าคักๆ เนี่ย คลิปนี้ก็สิไว้ส่ำนี้เนาะพี่น้อง ฝนตกมาแฮงแล้ว สบายดี